평균적으로는 맛있다라고 하는 이미지는 아니잖아. 가짜 배고픔과 진짜 배고픔 차이 알지? 몰라. 내가 배고픈가 이렇게 생각이 들 때 야식을 먹어버리면 이게 사실은 가짜 배고픔이어가지고 살만 찌게 되는 경우가 있거든. 그래서 그거를 이제 구분하는 방법 중에 브로콜리 테스트라는 게 있어. 배고픈 것 같아. 너 그러면 지금 브로콜리 먹을래? 라고 누가 물어보면은 맛없을 것 같은데? 라고 얘기를 하면은 가짜 배고픔인 거야. 근데 브로콜리 나도 줘봐. 너무 배고파. 그러면 진짜 배고픔이 맞는 거지. 그럴 때는 이제 조금 뭘 좀 먹어도 된다 이런 거지. 나는 가짜 배고픔과 진짜 배고픔을 안 먹기 위해서, 다이어트하고 굶기 위해서 필요한 게 아니고, 나였으면 먹기 위해서 필요할 것 같아. 나는 배고파도 잘 안 먹으니까. 반대로? 이거 안 먹으면 죽는 상황인지를 구별하기 위해서. 나는 가짜 배고픔이든 진짜 배고픔이든 안 배고프든 브로콜리 먹고. 브로콜리 맛있잖아. 브로콜리 보통